ఇక్కడ ఎవరో తపస్సు చేసినట్టు కనిపిస్తుంది. నాకు ఆ తపస్సులో చాలా బాధగా వినిపిస్తుంది. దయచేసి మీరు ఒకసారి వినరా తపస్సు. ఇన్ని రోజులని తపస్సు చేస్తున్నాడు దేవి, నాకు ఇన్ని రోజులని చెప్పలేదు. నేను మౌనంగానే ఉన్నాను. లేదు స్వామి, మీరు ధ్యానం చేస్తున్నారు. ఇప్పుడు మీ భక్తుల గురించి ఆలోచిస్తున్నారు. ఆ సమయంలో నేను మిమ్మల్ని ఇబ్బంది పెట్టకూడదని చెప్పలేదు స్వామి. దేవి, ఈ సందర్భంలో ఇతనికి తపస్సు చేసుకో. నువ్వు ఇప్పుడు జరుగుతున్నది గణేశ ఉత్సవాలు. ఈ సందర్భంలో ఇతనికి ఇబ్బంది పెట్టకూడదు. అంతా వినాయకుడు చూసుకుంటాడు. స్వామి, నీకు ఒక విషయం చెప్పాలి. ఇతని కుమారుడు భూలోకమున వినాయకమాల వేసి ఉన్నాడు. శుభం కలగాలని వినాయకమాల 11 రోజులు వేసి ఉన్నాడు. ఇతని తండ్రి మన లోకంలో తపస్సు చేసి అంతా శుభమే జరుగుతుంది దేవి. నా కుమారుడు అన్నిటికీ శుభం చేస్తాడు. అందుకే తొలి పూజ నీ కుమారుడికే ఇచ్చాను. వినాయకుడు అంతా చూసుకుంటాడు దేవి. దేవి, నీ కుమారుడు ఇప్పుడు ఎక్కడికి వెళ్ళాడు? ఎలక వాహనాన్ని తీసుకెళ్ళాడా లేదా ఎలక వాహనాన్ని ఎక్కించుకొని తిప్పుతున్నాడా? చెప్పు దేవి, ఎక్కడికి వెళ్ళాడు? మూసిక, భూలోకంలో నా ఉత్సవాలు ఎంత ఘనంగా జరిగితే చూస్తావా? మొత్తం తిప్పుతాను రా. నీకు కష్టంగా ఉంది కదా, నేను ఒక స్కూటీ తీసుకుంటాను. పద, స్కూటీ మీద మొత్తం నీకు తిప్పుతాను. మూసిక రాజా, ఎలా ఉంది నా డ్రైవింగ్? చూసావు కదా, ఇంకా భూలోకంలో నా ఉత్సవాలు ఇంకా బాగుంటాయి. రా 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 మూసిక రాజా, రా. స్వామి, నీ చమత్కారాలు ఆపండి. మీకు అన్నీ తెలిసే కదా. మీ కుమారుడు ఎక్కడుంటాడో ఏం చేస్తుంటాడో అన్నీ తెలిసే కదా స్వామి. ఎందుకు ఆ చమత్కారాలు? స్వామి, నీ కుమారుడు ఉత్సవాల్లో పాల్గొని ఎంతో బాగా ఎంజాయ్ చేస్తాడు. అక్కడ చూడండి, శ్రీకృష్ణ పరమాత్ములు ఏం చేస్తాడు తన భార్యతో. జుంబారే జుంబారే జుంబరారే జుంబరారే జుంబారే, కృష్ణారే కృష్ణ కృష్ణ హరే, కృష్ణారే కృష్ణ కృష్ణ హరే. మీరు ఉన్నారు, నాతో ఎప్పుడు కూడా ఆడరు, ఏం చేయరు. అలా ఆగు, నీ బాధ నాకు అర్థమవుతుంది. ఆగు. ఏవయ్యా అచ్చన్న, నీ ప్రార్థన ఆపు. ఒక్కసారి పాట పాడు, మేము మా కుటుంబంతో వింటాం. పాట పాడు అచ్చన్న, పాట పాడు. భూలోకంలో నీకు చిన్న కుమారుడు ఎంతగానో మమ్మల్ని ఆలరిస్తున్నాడు. ఇక్కడ నువ్వు మా కోసం ఆ పాట పాడు అచ్చన్న. పాట పాడు అచ్చన్న, పాట పాడు. ఎవరినడిగితే జన్మమిచ్చితివి, పరమాత్మ ఈతను ఇందుకిచ్చి మోసబుచ్చితివి. ఎవరినడిగితే జన్మమిచ్చితివి, పరమాత్మ ఈతను ఇందుకిచ్చి మోసబుచ్చితివి. ఇవ్వమని నేనడగలేదు, ఈశ్వరాయని కోరలేదు. ఇవ్వమని నేనడగలేదు, ఈశ్వరాయని కోరలేదు. ఇవ్వమని నేనడగలేదు, ఈశ్వరాయని కోరలేదు. ఇవ్వమని నేనడగలేదు, ఈశ్వరాయని కోరలేదు. భలే వాడివే అచ్చన్న, నువ్వు బాగా పాడుతావని నా కుటుంబంతోనూ వింటున్నాము. మంచి పాట పాడు. అంతకుముందు ఒక పాట పాడు, గుర్తుందా? గుర్తు చేయనా? శివ శివ శంకర బతవ శంకర శంభో నమో నమో. శివ శివ శంకర బతవ శంకర
శంభో హర నమో నమో శివ శివ శంకర. పుణ్యము పాపము ఎరుగని నేను, పూజలు సేవలు తెలియని నేను. పుణ్యము పాపము ఎరుగని నేను,